ঘুমাইয়া দিলাইতাম। না। ঘুমাইয়া দিলাইতাম। না। ঘুমাইয়া দিলাইতাম। না। আমারে বাদ কে বানায় দেখছইন? অইতো নায়, আর ওয়াজ অইতো নায়। ও আপনার শোনা। এই হ্যান্ডেল ইগু ধরিয়া ঘুরাও কিতা লাগি? أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن، علم القرآن، خلق الإنسان، علمه البيان. وقال الله سبحانه وتعالى: فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: ورجل قلبه معلق في المساجد، ورجل ذكر الله خاليا ففاضت عيناه. وقال رسول الله صلى الله عليه وسلم: المؤمن في المسجد كالسمك في الماء، والمنافق في المسجد كالطير في القفص. الحديثين أو كما قال عليه الصلاة والسلام. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ভাই, জুরে সুরে মহব্বতর সাথে, وصلى الله على سيدنا ومولانا محمد وعلى آله. لا إله إلا الله، لا إله. জুরে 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 জুরে, لا إله. ইনকিলাবের, ইনকিলাবের অস্ত্র মুদের, لا إله إلا الله، لا إله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. হযরতুল আল্লাম, হযরত সভাপতি সাহাব, লন্ডন প্রবাসী জাকির হুসেন সভাপতি সাহাব, আল্লাহর বন্দা, নবীজির উম্মত, উলামা হযরাত, মুরব্বিয়ানে এজাম, যুবক, তরুণ, নওজোয়ান ভাই অকল, মাইকর আওয়াজ যতদূর পৌঁছের গিয়া, যারা শুনরা, বিশেষ করি পর্দানিশী মা বইন অকল, আল্লাহ তাআলার ফজলে করমে, মোবাইল থুড়া সময় লামাউক্কা, আমার সিদ্দিকী সাবে কইছইন, এক 5টা মিনিট সময় মোবাইলটা ধরবা না। আমি বেঙ্গলি ভাষায় কইয়ার, সুজানগর, খাটলতলি, রতুলি, অউ জুড়ি, ইতার মানুষ আর হুজাইর মানুষ, ইতা আমরা সারা একউ। গতিকে আমার ভাষাত আশা করা যায় আপনারা বুঝতে অসুবিধা অইতো না। আল্লাহ তাআলার ফজল করমে এক মোবারক মজলিসো আইছি, যে মজলিসো বইলে আল্লাহ তাআলায় কইতরা, আমরা শ শ ঘন্টা গুনা করছি, হাজার ঘন্টা গুনা করছি, 20 বছর, 25, 30, 40, 45, 50, 60, 70, 80, যে বয়সর মানুষ যা গুনা দিনে রাইতে করছি, ননস্টপ গুনা করছি আমরা কম বেশ, আমরা তো সারা নেককার, আমরা তো আর ফরিস্তা নায়, মানুষ বিদায় কাজে আমরার তো গুনা থাকবো না নি কম বেশ। কইতরা ওয়াজর মজলিসো বইলে সারাউ ফায়দা, সব থাকি বড় ফায়দা অইলো গিয়া আল্লাহ তাবারাকা ওয়া তাআলায় আমরার পিছনর সারা গুনা বওয়ার সাথে সাথে মাফ অইযায়। ইটা নবীজির হাদিস, খুব লক্ষ্য রাখবা। শৃঙ্খলা এবং ভদ্রতা, নম্রতা বজায় রাখবা। আর আমি দুই তিনবার কমিটির তরফ থাকি কইছইন, আবারও কইয়ার, যত সময় জাগা অয়, ফাঁক মারিয়া তবলিগি ভাষায় একরামে মুসলিম কইন, আপনারার ভিতরে ঢুকি যাউক্কা, বিশেষ করি রাস্তার সাইডে যেরা মানুষ, এরা আইয়া, এবো তো জাগা আছে, অনেক শীতর দিন আছে, একটু আপনারা থুড়া চাফি চাফিয়া বউক্কা না, থুড়া আগেদি আগুয়াইয়া সামনেদি। ভাই, থুড়া খালি জাগাগুলা পুরা করি লউক্কা, বরকত অইবো, বরকত অইবো আর সওয়াব অইবো। আমরা সওয়াবর লাগি আইছি না নি? ইনু তো বইয়া আমরা গেলে কেউ টেকা দিতো নায়, আমরা আল্লায় থুড়া সওয়াব দিতা, এটার লাগি আইছি না নি? যত খালি জাগা ফাঁক মারিয়া বইবা, ইনশাআল্লাহ আল্লায় সওয়াব দিবা। জাগা যদি অয়, সম্ভব অয়, তে আপনারা ভিতরে যতটুক বওয়া যায় আউক্কা ইনশাআল্লাহ। পেয়ারা হাজিরিন, আমি আপনারার সামনে আল্লাহর বিশুদ্ধ কোরআনে করিমর এক সূরা প্রথম পড়িছি তিন আয়াত, আর আরক সূরার মাঝখান থাকিয়া আখের থাকি পড়িছি আরো তিন আয়াত। আর আল্লাহর নবীজির বিশুদ্ধ হাদিস থাকি পড়িছি দুই জাগা থাকি দুই হাদিস। একটু পরে আমি 5 মিনিট সময় লাগতোও নায়, 5 মিনিটর ভিতরে ইনশাআল্লাহ ওজাহাত করমু, তর্জমা করমু, আপনারার বুঝো পড়বো। এর আগে দুইটা মাত, 1 নম্বর অইলো আমি কইছি সামান্য সময় লাগি মোবাইল চাপাইতা, মোবাইল থই দিতা, বাদে যদি দরকার অয় তে ধরবা। আমরা তো আল্লাহ আর আল্লাহর নবীর আশিক নায় নি সারা? আরবর জমিনো আমরা যে সময় যাই, যেরারে আল্লায় নেইন, হজো যাই, উমরাত যাই, মাঝখানো একটা সাগর পড়ে, সাগরর নাম অইলো কুশিয়ারা নদী, ঠিক আছে নি? জি অয় বুলে। বুঝছেন? আরবো যাইতে মাঝখানো নদী যে একটা পড়ে, ইটা আরব সাগর নায় নি? আরব সাগরর হপারে অইলো আল্লাহর নবীজির বাড়িঘর, আল্লাহর বাড়িঘর। আর আমরা অইলাম কি খাটলতলির ওপারো বাংলাদেশো। ইপার হিপার কইন না নি? তো হপারো গেলে কি আল্লাহর বাড়ি, নবীজির বাড়ি, কত মজা নায় নি? যেরা গেছইন আর যেরা গেছইন না, এবো তো খালি দেখছইন। অউ ভারতর এক কবিয়ে কইতরা, "اس پار میں ایسا تو ادھر کیسا لگے گا، اس پار میں ایسا تو ادھر کیسا لگے گا، بڑا اچھا لگے گا، بڑا پیارا لگے گا، بڑا بھلا لگے گا، جب دور سے ہی، جب دور سے ہی اتنا حسیں گنبد خضرا۔" সুবহানাল্লাহ কউক্কা। "جب دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا، گر گنبد خضرا، اس پار میں ایسا تو ادھر کیسا لگے گا، اس پار میں ایسا تو ادھر کیسا لگے گا، اے طائف کعبہ، اے گنبد خضرا۔" একটা কথা মনো রাখতে লাগবো আপনারা। ভাই, মোবাইল আপনে, আমরা বাঙালি ভাষায় কইলাম, হুনছইন না নি? আপনে তো ভিতরে করি নেও। আল্লাহর দেওয়া যে সিম, অনু সিনা নাই নি হকল প্রাণীর? গরু, মইষ, আঁশ, মুরুগ, সিনা তো অনু থাকে না নি সিনা? ইখান সিনা তো সিনা, ইনু আল্লাহর দেওয়া সিমও এখান আছে। কও সুবহানাল্লাহ। হাছার লগর কও চাইন, আল্লাহর দেওয়া সিম আছে হুনিয়া বালা লাগছে না নি? একটুক বাদে যে সময় কোরআন হাদিসর আলোত আমি থুড়া মাতিমু, 2-3 মিনিট, আরো বালা লাগবো। এর বাদে দেখবা আপনারা আর মোবাইল ধরবার জানেও কইতো নায়। কও ইনশাআল্লাহ। ইখান সিম, ইখান সিনা এবং সিম, আর ওই যে মাথা, ই মাথা ইগু মেমোরি মোবাইল আল্লাহর দেওয়া, ঠিক না বেঠিক? অউ মেমোরিত করি আর অউ সিনাত করি, অউ সিমো করি নেও ডাউনলোড দি, যা ওয়াজ নসিহত যত হুজুর অকলে করবা, যেলা আমরার পড়াশুনা। না, মোবাইল ধরা যাইতো না, বিলকুল অইতো না। আমি ওয়াজও করতাম না, ওয়াজও করতাম না। মাইক নিয়া আমি উঠিয়া যাইগি, ইতে বাদে আপনারা মোবাইল ধরা যাবে না। জিকির করো, লা ইলাহা, লা ইলাহা, আল্লাহ, আল্লাহ, গুনাহ মাফ করো রে, লা ইলাহা। যদি দরকার অয়, তে আমি তো কইলাম 5 মিনিট বাদে ধরবা, এখন ধরা যাইতো নায়। এখন মোবাইল সবাই পকেটো দি দিতা, সবে পকেটো তো। আমারে 5 মিনিট মাততে দেও, বাদে প্রয়োজন যদি হয়, যদি মনো করইন যে হাছা ধরার দরকার, তে ধরবা, অইলে 5-6 মিনিট এখন মোবাইল থই দিবা, কেউরর আতো মোবাইল রাখবা না। পেয়ারা হাজিরিন, মাত লক্ষ্য দেখবা, আমরা যতই আনা দেখি ইমান আনছি, আর না দেখিয়া ইমান আনছি, অদৃশ্যবান। আল্লারে দেখছি না, গাইবর উপরে ইমান আনছি। আল্লারে বিশ্বাস আছে না নি? ইয়াকিন আছে আমরার। আল্লায় কইতরা তুমিতাইন কবরো যে যাইবায়, মোবাইল লগে নিতায় নায়। মাতখান খুব খিয়াল করি হুনবা, বড় জরুরি মাত মাতিয়ার। আল্লার দেওয়া কইছি নি সিম এখান অনু, আর অনু মেমোরি কইছি নি মাথা। অউ মানষেউ রকেট, বিমান, মোবাইল, যত দামি কিমতি জিনিস মানষে বানায়। আমরা যা পড়াশুনা করছি, নমাজো পড়িয়া, নমাজো আত্তাহিয়াতু থাকি লাগাইয়া রুকু, তসবি, তাহলিল, কেরাত যা পড়ছি, মোবাইলো ডাউনলোড দি পড়ছি না, আমরা মুখ দি পড়িয়া জপিয়া অনু ডাউনলোড দিছি আমরার সিমো সিনাত। ঠিক না বেঠিক? ই সিনা ইখান কিন্তু কবরো যাইবো, ই মাথা কবরো যাইবো, সারাই নিয়া থই দিবা মাটিত। কুনু মোবাইল লগে যাইতো নায়, লগে যাওয়ার সিস্টেমও নাই, কেউ দিতো নায়। গেল এক মাত বুঝিলাইছইন। খুব ভালা করি বুঝবা, কুনু মানষর মোবাইল কিন্তু কবরো যাইতো নায়, মানুষ অগু কবরো যাইবো, মানুষ অগু মরি যাইবো, লড়িতো নায়। একদম মরা মানুষ অগু তারে নিয়া বিসমিল্লাহ করি কবরো থইবা। আর তোয়ার তুড়া বাদেউ মানুষটারে জিন্দা করবা। আর অউ মাতাইবা আরবি ভাষায়, কও চাইন আল্লাহ কে, তখন যদি হে কয় আমার মোবাইলো রইছে, অইবো নি? আপনারা ভালা করি কইতরা নি বুঝিয়া, অইবো নি? যদি কয় রে বা, আপনারার পাও ধরি কইয়ার ফিরিস্তা অকল, আমার মোবাইলো রইছে, অগুতা আনিলে মানবা নি? যদি হতো আপনারা দিরা মানতা নায়, দয়া করি মোবাইল ধরবা না। অনু করি নেউক্কা। অউ অন থাকি মুখেদি মাত আইবো, একটুক বাদে কইমু, আমি কই না নি, পেটর গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান, হলকুমর গে মারইন জিকির দুবাই মুসলমান। অতা কই না নি আমি? আইজও কইমু, কিন্তু পয়লা বুঝো। অউ যেতা অনু থইমু পড়াশুনা, অবায়দি বাইর অইবো কবরো, ফিরিস্তা অকলে কইবা, "মাশাআল্লাহ, ভালা মানষর আওলাদ, তুমি ভালা, দুনিয়াত তুমি মোবাইলো গুরুত্ব দিছো না, তুমি তুমার আল্লার দেওয়া সিম, অউ অখানো তুমি আর মেমোরিত ডাউনলোড দিছো, এরলাগি কবরো তুমার মুখেদি আল্লাজির জবাব।" আর কও সুবহানাল্লাহ। 2 নম্বর, নমাজো যদি কেউ বেড়া লাগইন, নমাজো মনো করউক্কা সুবহানাজিল মুলকি পাইতরা না, আল্লাহুম্মা ইন্নী যালামতু নাফসি যুলমান কাসীরান ওয়ালা ইয়াগফিরুয যুনুবা ইল্লা আনতা, অনু গেছো। ইখানর তর্জমা হুনছায় নি? মানা হুনছায় নি? ওয়ালা ইয়াগফিরুয যুনুবা ইল্লা আনতা। আল্লাহ, আমি যা গুনা করছি, নমাজ পড়ি সালাম ফিরাইতাম, এর আগে কইয়ার স্বীকার করিয়ার, ইল্লা আনতা, আমারে কেউ আর মাফ করি দিতো নায়। তুমিও যদি মাফ করি দেও, দয়া করো, তুমি মাফ করি দিতায়, আমারে আর কেউ মাফ করনেওয়ালা নাই। আল্লাহ অলা খুশ অইয়া কইন, আমার বন্দায় অলা ভালা কথা কর, আমি তারে মাফ করি দেনেওয়ালার মালিক আর কেউ নাই, যা আমি তোরে মাফ করি দিলাইলাম। অউ সময় ফাগফিরলি মাগফিরাতাম মিন ইনদিকা আমরা কই না নি? মনো করো ফাউরিলাইলাম, হুরুবালা পড়িছি। অউ সময় যদি মোবাইল অগু খলে খলে বার করিয়া টিপা মারি, বুলে, "ইখান তো ফাউরিলাইছি, মুখে দিয়ার না, মোবাইল অগু টিপা মারি থই দেই", নমাজ অইবো নি? কেনে? যদি অইতো না, তে মোবাইলো কিতা লাগি ডাউনলোড দিলায়? যদি কবরো ফিরিস্তা অকলে মাতাইলে মোবাইল চালাইতা পারতা নায়, মোবাইল, তে কিতা লাগি মোবাইলো ডাউনলোড দেও? কারণটা কিতা? যে মোবাইল কবরো নাই, নমাজো নাই, ই মোবাইল হ্যান্ডেল ইগু ধরিয়া ঘুরাও কিতা লাগি? কিতা লাগি ঘুরাও? ই লাইভ কিতা লাগি ঘুরাও? হ্যাঁ, বর্তমানকুর যুগো কমিটির তরফ থাকি যদি একটা mobile, extra channel চলে, বিদেশি কেউ দেখিয়া পয়সা দেয় মসজিদ মাদ্রাসাত, ইটা ভিন্ন কথা। কিন্তু আমার ভাই অকল, পেয়ারা হাজিরিন, নবীজির উম্মত, আল্লার পেয়ারা বান্দা, মোবাইলো ডাউনলোড দি নিও না। ফাঁসিবায়, অলা ফাঁসিবায়। দুনিয়াত কেউ কুন্তা কইতো নায়, আপনার পয়সা, আপনার টেকা পয়সা দি আপনে চলরা, আপনারে কেউ কিচ্ছু টাচ করতো নায়। কিন্তু আপনারা কথা বুঝো যে মোবাইল নমাজো কাম আইতো নায়। হাফিজ সাব অকলে 30 পারা কোরআন পড়ইন, মোবাইলো ডাউনলোড দি পড়ইন না জপিয়া অনু দেইন? আল্লার দেওয়া সিমো দেইন না নি? অউ আল্লার নাম আল্লাহ লও, ইল্লাল্লাহ কও, কোরআন পড়ো, জিকির করো, যেতাউ আরম্ভ করবায়, পেট রগ থাকি, অন থাকি আরম্ভ অইবো। পিঠ রগেদি গিয়া, আর হলকুম রগে মারইন জিকির দুবাই মুসলমান, যাও পড়াশুনা করবায়, জবানে লড়িবো, জিব্রায় লড়িবো। অউ যে জবান দি মাতখান খিয়াল কররা নি? বাদে মনে কইতে আপনারার ইনসাফও দিলাইমু, আপনারার মনে কইলে মোবাইল ধরবা। এখনকুর যে মাতখান মাতিয়ার থুড়া ভালা করি হুনবা নি? এক রাকাত নমাজ আমরা যেরায় পড়ি, নমাজ যেরায় পড়ইন না, এরার লগে হুদা মাতিয়া লাভ নাই। নমাজ যেরায় আমরা পড়ি, দিনে রাইতে 17 রাকাত ফরজ নায় নি? 17 রাকাত ফরজ, ওয়াজিবও আছে, সুন্নতে মুআক্কাদা আছে, হিতা আর আমি কইয়ার না, নফল কইয়ার না। ও ভাই, 17 রাকাত ফরজো আলহামদু তো বাক্কা কয়েকবার পড়া অয় না নি, চাইর রাকাতি নমাজ লাগাইয়া। আমি আপনারা গুড়িত আইউক্কা, এক রাকাত নমাজ পড়তে সময়, ভালা করি বুঝিও, কবরর কথা কইছি, মোবাইল যাইতো নায়, 1 মিনিটে মাতিলাইয়ার। অউ কবরো কইবা, "ও বা, তুমি কও চাইন", আরবিতে কইবা আর কি। কইবা, "হুজুর, আমরা তো খাসা জলি মানষে আরবি হিকিছি না।" জি না, হিকা লাগে না। ইমান লইয়া গেলে ইমানর ঠেলায় আপনে অটোমেটিক অটো আরবি জানবা, অটো আরবি কইতা পারবা। কউক্কা সুবহানাল্লাহ। ই কথাটা কে কইতরা? আল্লায় কইরা, নবীজিয়ে কইরা। তো কবরো যাত কইবা, "কও চাইন রে বা", আল্লার বন্দা আরবিতে কইবা, "ইয়া আব্দাল্লাহ", হিকিয়া যাও, মোবাইলো নিও না, মেমুরিত করি নেও, সিমো করি নেও। "ইয়া আব্দাল্লাহ, কুল মার রব্বুকা", কও চাইন তুমার রব কে? কিতা কইছইন? "মার রব্বুকা", রব কইছইন নি? রব কইছইন নি? কইবা রব, তুমার রব কে? আল্লার বন্দা যে নমাজি, হে এক রাকাত নমাজো 11 বার খালি রব শব্দ অগু কয়, কও সুবহানাল্লাহ। কয়বার কয়? এক রাকাত নমাজো, এক রাকাতো 11 বার। পয়লাউ খালি আল্লাহু আকবার নিয়ত করিয়াউ আলহামদুলিল্লাহি রাব্বিল আলামিন, সানা সুবহানাকা তো পড়িলো। অউ পয়লাউ আলহামদুলিল্লাহি রাব্বিল আলামিন, রব আইছে নি? সূরা উরা পড়িয়া গেল রুকুত আল্লাহু আকবার কইয়া, সুবহানা রাব্বিয়াল আযীম, রব আইছে নি? কমেও তো তিনবার হকলে কইন না নি? উপরেদি তো বেশ কইলে বেলেগ কথা। তিনবার রব কর। পয়লা একবার রব, বাদে তিনবার রব, কয়বার অইলো? চাইরবার। সামিআল্লাহু লিমান হামিদা কইয়া উঠিলো, সইজ্জাত যাইবার আগে আবার কর, রব্বানা লাকাল হামদ। রব কইছে নি আরো একবার? টোটাল অইলো পাঁচবার। গেল সইজ্জাত, হিসাব করিও। গিয়া সুবহানা রব্বিয়াল আলা, সুবহানা রব্বিয়াল আলা। কমেও আরো তিনবার, রব কয়বার অইলো? আরো তিনবার। পাঁচে আর তিনে আটবার। আল্লাহু আকবার কইয়া উঠিলো। আল্লাহুম্মা গফিরলি ওয়ারহামনি, একবার বওয়া লাগে না নি এক সইজ্জার মাঝখানো? অউ আবার গেল সইজ্জাত গিয়া আরো তিনবার কমেও রব কর। সুবহানা রব্বিয়াল আলা, সুবহানা রব্বিয়াল আলা, সুবহানা রব্বিয়াল আলা, আরো তিনবার। আটে আর তিনে কত অইলো? এক মোহাম্মদী ময়না আল্লার পিয়ারা বন্দায় যে বন্দারে খুজিলো না, হে মাঙ্গিয়া নায়, তাবিজ করিয়া নায়, তার ইচ্ছায় নায়, আল্লাজিয়ে মায়া করিয়া, কিতা করিয়া? মায়া করিয়া, দয়া করিয়া, এহসান করিয়া, তান ইচ্ছায় ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, আর নবীজির উম্মত, তিনোটা নিয়ামত আল্লাজিয়ে তান ইচ্ছায় দিছইন, আমরার ইচ্ছায় নায়। অউ আল্লায় কইতরা, "তুমি মুমিন, তুমারে ইসলামর রঙ্গে আমি রঙ্গাইছি, তুমি বেহেস্তো আওয়া লাগবো, আমার লগে মুলাকাত করা লাগবো, আর আমার লগে মুলাকাত করতে তুমি মোবাইল সোবাইলর ধান্দা বাদ দেও। তুমারে যে মেমুরি দিছি, অউ মেমুরি লইয়া কবরো আইয়া হুতাইয়া মরা থইয়া যাইবাগি মাটি দি, খালি যাইবা মানুষ, আর আইয়া অউ মাতা উতা সারাত জান আইবো, আর ফিরিস্তা অকলে মাতাইবা, মার রাব্বুকা, হউ যেগে নমাজো এক রাকাতো 11 বার রব কর, অগে আর ফিরিয়া অইন্য কুনটা কইবো নি?" সারাদিন যদি মানুষে গিয়া উঠিয়া কয়, "গরু, গরু, গরু", গুমো গরু কইবো। সারাদিন যদি সে কয়, "মাছ, মাছ" জপে, গুমো মাছ কইবো। সারাদিন যদি গাছ, গাছ, গাছ কয়, গুমো গাছ কইবো। অভদ্রতামি করিও না। লাঠি কান্দাত। চকুত নিশান লাগাইমু, আমি কেউররে ডরাই না, ইয়াদ রাখিও। আমার কুনু মিডিয়া, কুনু সাথী, কুনু খাদিম লগে থাকে না। আমার আল্লাহ এনাফ। দেখরায় কুটিমুটি বেটা, জালালি আছে। সাবধান। ঠিক ঠিক কথা কমাও, কমাও, কমাইয়া কও। মেমোরি, আবার আমি মাইক ঠেলা মারমু, বাদে জবাব দিবায় যারা ঠিক কইছে। আমি আপনারে কিরা কি কইয়ার? বেশ ফাজলামি করবায়, ঠিক কইবে, একবারও ঠিক কইবে না। ঠিক না কইলেও ওয়াজ অইবো, ঠিক না কইলেও ওয়াজ করবো আমি ইনশাআল্লাহ। চেষ্টা করো, ঠিক কইও না। আসিত্রায় যারা জবাব দিবায় নি যদি আমি যাইগি, পারবায় নি জবাব দিতায়? পরিবেশ বাদ করিয়া হাররা, আমি সুগারওয়ালা মানুষ। লক্ষ্য রাখিও, মূল্যবান কথা কইয়ার। যে বন্দায় সারাদিন যেটা জপিবো, হে গুমো অতা জপে। এখন যে সারা জীবন নমাজ পড়িয়া রব, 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 রব কইয়া যাইবো, কবরো হুতার বাদে আল্লাহ তাআলার ফিরিস্তা অকলে মাতাইবা, রব কে, তার মুখেদি রবউ আইবো। কউক্কা সুবহানাল্লাহ। 2 নম্বরো কইবা, কও চাইন রে বা আল্লার বন্দা, তুমি কুন মজহবর মানুষ? কইবা, মা দীনুকা, তুমি কুন মজহব মানি আইছো? লগে লগে আল্লার বন্দায় কইবো, আমি মজহবে ইসলাম মানি আইছি, আর দ্বীন ইয়াল ইসলাম। শেষ 2 নম্বর সওয়াল। 3 নম্বর সওয়াল, কও চাইন, রওজা আতর থাকি গুম্বুদে খাজরা থাকিয়া, নবীজির রওজা থাকি এক রাস্তা করিয়া দিবা, কইবা, চিনো নি? সংক্ষেপ মাততা বেজান হুনো, বুলে, চিনি, এইন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। অউ কইবা, তুমি ঘুমাই যাও, কিয়ামত পর্যন্ত তুমারে আর কেউ ডিস্টার্ব দিতো নায়। আমার ভাই অকল, কউক্কা চাইন, যে মোবাইল নমাজো কাজো লাগতো নায়, আর কবরো কাজো লাগতো নায়, ই মোবাইলো আমি মনো করি আপনারা ডাউনলোড দি কুনু বেকার হুদ্দা কুনু লাভ নাই, ঠিক না বেঠিক? তা অইলে ডাউনলোড কানো দিতাম? মেমোরি আর আল্লার সিমো, ঠিক আছে? আয় আল্লাহ, আল্লাহ তাআলা আমরারে যখন আপনে ইমান দিছো, ইসলাম দিছো, আল্লাহ নবীজির উম্মত বানাইছো, আমরার অনো পড়াশুনা, ওয়াজ নসিহত যেলা আমরার ইয়াদ আছে, ওটা অনো ডাউনলোড দিবার তৌফিক এনায়ত করো, কও আল্লাহুম্মা আমিন। আমি আপনারার সামনে সূরায়ে রহমানর প্রথম তিন সূরা, তিন আয়াত পড়ছি। আল্লায় কইতরা আর রহমান, আল্লায় কিতা কইরা? আমি রহমান, আমার নাম রহিম। কেনে আমার নাম রহমান কেনে? বুলে, আল্লামাল কুরআন, আমি তুমরারে কুরআনর শিক্ষা দিছি, তুমরা খুজিছো না। ইমান দিছি, ইমান যখন দিছি, আমি তুমরারে কুরআনর শিক্ষা দিছি, আমার লাগি জরুরি আমি কুরআনর শিক্ষা দিতাম। খালাকাল ইনসান, ہم ہندو بنے گا یا مسلمان بنے گا، انسان کی اولاد ہے انسان بنے گا۔ ہمیں انسانیت چاہیے، ہمیں مانوتا چاہیے۔ আমরা মানুষ, মান আর হুশ, অউ অইলাম মানুষ। মান আর হুশ, আমরা মানুষ, ইনসান আশরাফুল মখলুকাত। আর ইনসান সবচেয়ে শ্রেষ্ঠ জীব, প্রাণী, মখলুক। আল্লায় আগলাইয়া কইতরা খালি ইনসান নায়, কুনতুম খাইরা উম্মাহ, তুমরারে বেহতরিন বড় নবীজির উম্মত বানাইছি, বেহতরিন উম্মত। কে কইতরা? আল্লায় কইতরা রে ভাই। এই বেহতরিন কোয়ালিফাইড এক নম্বর নবীর উম্মত আমরা। আমরার লাগি এক নম্বর কিছু করণীয় আছে, সামান্য বাদে আলোচনা করিয়ার ভাই। আল্লাহ অউ জাত, গুনা করতে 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 মাথা পর্যন্ত সারা মানুষ গুনাত ডুবি গেছে। নমাজো, "إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين" পড়িল। কাবাতুশ শরীফতি আল্লাহ মুখা অইল। হ্যাঁ? نويت أن أصلي لله تعالى, মাগরিব হোক আর জুহর হোক, যেলা জানি আমরা পড়িলাম। আল্লাহু আকবার কইয়া আত বান্ধিলাম, সুবহানাকা পড়িলাম, আলহামদুলিল্লাহি রাব্বিল আলামিন যেমনে কইল, আল্লায় কইরা দেখরায়নি। সারা দিন গুনা করিয়া, সারা খাটলতলি বরাইয়া, বড়লেখা বরাইয়া, জুড়ি বরাইয়া, আস্তা সারা বিয়ানীবাজার সারা গুনা উনা করিয়া নমাজর অক্ত অইছে, গিয়াও নমাজো ডরাইয়া আমারে আল্লাহু আকবার কইয়া কর, আলহামদুলিল্লাহি রাব্বিল আলামিন। অউ মানুষ যদি আমার কান্দাত এখন অইতো, অউ যেগে মোবাইল ধরছে, তো কি আনছেন? ওয়াজ আইজকুর করতে দিতা নায়। না, তারা আইছইন যে হুজুরে কিছু মাতিবা বেখা, আর আমরার ভিউ অইবো। আল্লার বন্দায় নমাজো লাগিয়া কর, "আলহামদুলিল্লাহি রাব্বিল আলামিন।" আল্লা অত খুশ অইয়া কইন, সারাদিন গুনা করছে, নমাজো লাগিয়া আবার আমারে ডাকে। অউ ফিরিস্তা অকলরে কইন, "আমার ইগু আর যাইতো কানো?" ঘুরি ফিরি হে দেখছে, চিন্তা উন্তা করি, আর তো কেউ নাই, অউ আমারে কর, "রব্বিল আলামিন।" কিতা করছাম আমি? ফিরিস্তা অকলে কইবা, "আল্লা, ইতা তো আপনে জানইন।" বুলে, "না, আমার নাম আর রহমান, আল্লামাল কুরআন।" ইগে আমারে রহিম নামে ডাকের, রব্বিল আলামিন নামে ডাকের, অথচ হে সারাটা দিন জুহরর আগে নানান ধরনর গুনা করছে, ইতার বায় চাইছে না, গিয়াউ সিধা অজু করিয়া আমার সামনে খাড়া অইয়া কর, "রব্বিল আলামিন।" দুনু জাহানর ইহ জগতর, ইহকাল পরকালের সমস্ত কায়নাত জগতর সৃষ্টিকর্তা আমি আল্লার প্রশংসা করের, হে জানে। ইল্লা আল্লাহুম্মা ইন্নী যালামতু, গিয়া কর, নাফসি যুলমান কাসীরা ওয়ালা ইয়াগফিরুয যুনুবা ইল্লা আনতা। আল্লা, আমি সারাদিন আমার নফসর উপরে যুলমান কাসীরা, আল্লা, আমি বহুত অপরাধ করিলাইছি। ফাগফিরলি মাগফিরাতান, আল্লা, ইল্লা আনতা, আপনে মাফ করি যুদি দেও তে দিতায়, এনে আমার যাইবার জাগা নাই। আল্লা, এখন আমার অলা ভালা লাগছে, তুইন যে আমারে কইছলে মাফ করনেওয়ালা আমি, রহিম আমি, করিম আমি, রহমান আমি, অউ আমিউ তোরে মাফ করি দিলাইলাম, যা। কউক্কা সুবহানাল্লাহ। অউ এর নামউ আল্লাহ। এরলাগি আল্লাহ তাআলায় আমরারে পয়লাউ কইছইন পড়ো। পয়লাউ কিতা কইছইন? পড়ো। জমিনো হুনো, ইতা না। পয়লাউ নবীজির গেছে যে সূরা আইছে, ইকরা বিসমি রাব্বিকাল্লাযী খালাক, পড়ো। আমরা পড়িতাম। ভাই, আনা বুঝিয়া, মানা বুঝা লাগতো নায়। অউ যেতা পড়াশুনা করি, অউ অনাইন আমরার পুঞ্জি রে বা। কও সুবহানাল্লাহ। আও, ঠান্ডার রাইত, সারার কিছু ঠান্ডা লাগি গেছে। কোরআন সামান্য বাদে পড়িয়া আমি আপনারারে বুঝাইলে ভালা লাগবো, ভালা লাগবো, মজা লাগবো। আল্লার নাম মজা নায়? অউ সিদ্দিকী সাবে যুদি অনো ওয়াজ করইন কত সময় আল্লার কোরআন হাদিস, এক মজা। জাকির সাবে যুদি তাইন লন্ডন প্রবাসী, এর বাদেও যুদি আউযুবিল্লাহ বিসমিল্লাহ কইয়া একটা সূরা পড়ইন, এক মজা। ই হুজুরে পড়িলে এক মজা। আমি পড়িলে আরক মজা, আপনারা এক একজনে পড়িলে এক এক মজা আছে না নি? কোরআন শরীফর মজার শেষ আছে নি? অউ আর রমজান সামনে, ইয়া আল্লাহ, প্রত্যেক মসজিদো তেরাবি, এর বাদেও কেউরর বুরা লাগে না, কইবা মজা লাগছে। 20 রাকাত আরো বিতির পড়িয়া বারইলা, কাইল আবার পড়া। অউ 20 দিন মানষর কেউরে কেউ কইছিল নি, না বা খালি প্রত্যেক দিন আলাম তারা হুনিয়ার কুলহু আল্লাহ বুরা লাগি গেছে, কেউ কইছিল নি? কুনু দিন কেউ কইতো নায়। হাফিজ সাব অকলে উর উর লাগাইয়া 30 পারা হুনাইন না নি আমরারে? মক্কা শরীফর ইমাম সাব আইলা, কারি সাব আইলা মিশরর, বড় বড় আনইন না নি? টান দি, অউ আয়াতে আয়াতে টান, ই এক মজা। কোরআন শরীফর মজার শেষ আছে নি? কিন্তু ই মজা মুসলমান ছাড়া, মুমিন ছাড়া, নবীজির উম্মত ছাড়া, আমরা ছাড়া আর অইন্য কেউরর ই মজা লাগার কথা নায়, মজা লাগতো নায়। আল্লাহর শুকরিয়া আদায় করউক্কা, আলহামদুলিল্লাহ কউক্কা। যে আল্লাহ তাআলায় আমরারে মুমিন ইমান দিছইন, ইসলামর রঙে রঙাইছইন। অউ আল্লায় কইরা, আল্লাহ, কবিয়ে কইরা, আল্লাহ আল্লাহ নামটি সুন্দর। আমার ভাই লক্ষ্য আছে নি? আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে, আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। খুব আল্লাহরে হাজির নাজির মনো করিয়া আর দিলরে জমা করিয়া একবার মহব্বতর সাথে দুই তিনবার কউক্কা, লা ইলাহা। জুরে, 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 জুরে। আরো জুরে, আরো জুরে, লা ইলাহা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই এলাহি। এলাহি, লা ইলাহা ইল্লাল্লাহু আফে লা শরিক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগীর মালিক এলাহি। কউক্কা আল্লাহুম্মা আমিন। আমি আরো একটা শব্দ কইয়ার, আপনারা আমিন কইতে বখিলি করবা না, খুব উচ্চ সুর দি কইবা, পয়লা শব্দ অগু হুনবা। আল্লাহ, মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। কও আল্লাহুম্মা, আল্লাহুম্মা। আমি অউ মাতো আছলাম যে আল্লাহ তাবারাকা ওয়া তাআলায় কইতরা, তুমাতানরে আমি যখন ইমান আর ইসলাম দিছি, জন্নতর মতো নিয়ামত তুমিতাইন কনফার্ম টিকেট ওকে করো। জন্নতওয়ালি মরার বাদে আমরার সিট মাত্র দুইটা। কয়টা? अरे, मरने के बाद सिर्फ हर इंसान के लिए दो सीट है। कितने सीट? दो सीट। एक है जहन्नम में जाने का एक सीट है, शैतान का सीट, जहन्नम वाली दुजखर सीट, और एक है जन्नत वाली सीट। जन्नत में जाने के लिए कन्फर्म कराना है। আমি আমরার ভাষায় কইমু, জাহান্নামওয়ালি seat cancel, confirm করাইতা না জন্নতওয়ালি সিট কনফার্ম করাইতা? হাছানি? जन्नतवाली सीट, जन्नत वाला सीट कितने आदमी को चाहिए? সারার লাগে নি না আধা মানষর লাগে? আত দেখাও চাই। সারার লাগে নি? আত উঠাও, সারার লাগে নি জন্নতওয়ালি সিট? নারে তকবীর। আকরামা, ওয়া আল্লাহ তাআলা, আমরারে আপনে মায়া করি ইমান দিছো, ইসলাম দিছো, আমরার জাহান্নামর সিট লাগে না, আমরা চাই না, আমরারে জন্নতর সিট ওকে করিয়া দেও, কও আমিন। জন্নতর সিট ওকে করতা নি? কয়জনে? সবে নি? আত লামাও। 1000, 1000 করি সারায় দেও। আনা পয়সা অইবো নি? আপনে লন্ডন প্রবাসী, 1 লাখ টেকা আপনে দেও পয়লা। নারে তকবীর। আমি জাতে মোল্লা নায় নি, মিয়া সাব নায় নি? আমি তালবা থাকতে গিয়ে পয়সা পকেটো আত হারাই হারাইয়া 3 মাস, 3 কিলো লইয়া গেছে গি আটি আমারে। আমি কইলাম, "পকেটো আত হারাস কেনে বে, দেস না।" বুলে, "বাড়িত নিয়া দিমু।" ইনু স্টেজর করে অত মাত কেনে? হুনো, কিতা নাম? শামীম। আচ্ছা, হুনো, আমারে ওলা ফকেটো, আমি কইলাম, "ভাই, ফকেটো খালি আত দেস, পয়সা দেস না, আর কত দূরই বাড়ি, চালবা জমানা।" কইলো, "আব্বায় পয়সা দিছলা দোকান থাকি, আপনারে দিতাম, কানো থইছি পাইয়ার না।" ও খালি লইয়া আটে আর যায়, 3 কিলো খালি ফকেটো আতাইতে গেছে গিয়া, পয়সা দিছে না, বাদে দিছে বাড়িত নিয়ারলে। তে জজবা আইবার লাগি। অরিজিনাল আতর নোয়ালে দুবাই থাকি আনাইছি। মাশাআল্লাহ, মাশাআল্লাহ। গ্রান খুব ভালা। ওই আল্লায় জাযায়ে খায়ের দেউক, আল্লায় জাযায়ে খায়ের দেউক। ওই ইনশাআল্লাহ, হুনো। আমার মাত হুনো। এগু মায়া দিলাইতাম। না। লা ইলাহা, দেখছো নি কমিটির মানষরে থইয়া? আমারে বাদ কে বানায়, দেখছো নি? না, আমি এখন দোয়া করিলি আর আত উঠাও, আল্লাহুম্মা আমিন, আল্লাহুম্মা রাব্বানা যালামনা। অইতো নায়, আর দোয়া অইতো নায়। ওয়া আকলু সালাতি। ওয়া ইল্লাম তাগফির লানা ওয়া তারহামনা লানাকুনান্না। আল্লাহুম্মা রাব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা ওয়া কিনা আযাবান নার। আয় আল্লাহ, আমার আওয়ারে কবুল ফরমাও। আয় আল্লাহ, আমার আওয়ারে কবুল ফরমাও। সাল্লাল্লাহু আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন। জি না, জি না। না, না, সাহস অইলো কিলা? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আমি অউ কথা কওয়াত আছলাম, আমার ভাই লক্ষ্য দেখবা, জন্নতওয়ালি সিট, জন্নত পাইতে টিকেট ওকে আর কনফার্মর লাগি সারায় আত উঠাইছইন না নি? মিয়াসাব অকলে পয়সা উসা দেখলে আমারে নায়, আল্লার ঘর হযরতে আপনার উসমান বিন আফফান রাদিয়াল্লাহু তাআলা আনহু জলিলুল কদর সাহাবীর নামে মসজিদর নাম, ঠিক আছে নি? অউ আমারও ঠান্ডা লাগছে, বেমারি মানুষ, হার্টর সমস্যা আমার, কিডনির সমস্যা, চকুর সমস্যা, বড় কষ্ট, বড় অসুস্থ মানুষ আমি, আইজকুর ওয়াজ ক্যান্সেল করতাম আছি। আল্লাহ তাআলায় আনাইছইন, অউ হযরতর জরিয়ায় পাইছইন আপনারা। দয়া করি আপনারা যা অইছে আর দয়া করি সাবধান। অউ থুড়া আল্লাও খুশ অইবা, মজলিসও গরম অইবো, আর স্লোগান এগু, আল্লাওয়ালা স্লোগান এগু দিতা নি? যে স্লোগান আমি কইয়ার না, আল্লায় কইতরা কোরআনে করিমর 18 সিফারাত আল মুমিনো, সূরায়ে আল মুমিনো, 18 সিফারাত আল্লায় কইতরা, অউ স্লোগান এগু দিতা নি? আল্লায় কইতরা, ও মুমিন মুসলমান, মোহাম্মদী ময়না অকল, আল্লার পিয়ারা বন্দা, তুমিতাইন যেরা মরি গেছো ইমান লইয়া, এরা তো you can win, জিতিছো, কামিয়াব অইগেছো, টিকেট কনফার্ম অইগেছে। যেরা এখনো মরছো না, এখনো জিন্দা আছো, মগর আল্লারে ডরাইয়া নমাজ পড়ো, এরা জিতি গেছো, অউ স্লোগান অগু হুনতা নি? আমি খুব মহব্বতর ভাষায় কইমু, আপনারাও মহব্বতর ভাষায় কওয়া লাগবো, ঠিক আছে নি? আমি কইমু, জিতিলো রে জিতিলো, আপনারা খুব পিয়ারা ভাষায় কইও, নমাজি মানুষ জিতিলো, কইবা নি? জিতিলো রে জিতিলো। আল্লায় কিন্তু খুশ অইগেছইন, ফিরিস্তা অকলে তকবীর দিবা এখন। আপনারার বিশ্বাস আছে নি? জিতিলো রে জিতিলো। আল্লাহ, আপনে কোরআনো কইছো, 18 পারা সূরা আল মুমিনো, আমি থুড়া বাদে সূরা পড়িয়ার। জিতিলো রে জিতিলো। बड़ा प्यारा लगेगा, बड़ा अच्छा लगेगा, बड़ा भाला लगेगा, इस पार में ऐसा तो उधर कैसा लगेगा। কউক্কা সুবহানাল্লাহ। আল্লার নাম মজা, আল্লার জিকির মজা, আল্লার কোরআন মজা, আত্তাহিয়াতু মজা, আমানতু বিল্লাহি মালাইকাতি, আমানতু বিল্লাহি কুতুবিহি, ইমানে মুজমল, তাশাহুদ, কলিমা তমজিদ, তাব্বাত ইয়াদা, ইজা জা, যা পড়াশুনা জানি রে ভাই, কুনুদিন বুরা লাগছে না, লাগতো নায়, খালি প্যারা লাগেগা, মজা লাগেগা, ভালা লাগেগা, ঠিক না বেঠিক? ই মগদি কমিন্দি অশ্লীল ভাষা করা যাবে না, যেহেতু আল্লার নাম লইয়ার, ঠিক না বেঠিক? আয় আল্লাহ, আমরারে তুমার আশিক বানাইয়া, তুমার কোরআন আর তুমার হাদিস, তুমার নবীর জিকির আজকার, অতা দি আমরার মুখরে তরুতাজা বানাইয়া রাখবার তৌফিক এনায়েত করো, কও আল্লাহুম্মা আমিন। জান্নাতওয়ালি সিট কনফার্ম করতা? মাশাআল্লাহ। আল্লাহ দিয়ে কইতরা, ওই যে স্লোগান দিলাম, আয়াত পড়ি দিতাম নি সূরা? বিসমিল্লাহির রহমানির রহিম। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. আফলাহাল মুমিনুন। অউগুলো মানুষ কামিয়াব অইগেছোগি, যেরা গাইবর উপরে ইমান আনছে না নি? যেরায় নাকি আল্লারে ডরাইয়া নমাজ পড়ো, কুনু বন্দা ডরাইয়া নায়, এরা কামিয়াব অইগেছেগি। অউ কামিয়াব অগুরে আল্লার আলিম অকলে স্লোগান স্বরূপ, আমরার অউ সামনে নির্বাচন আর নমাজ রোজার কুন্তার খবর নাই, নেতা পর্যা সারা একলগে মিলিয়া আপনার খাইয়া না খাইয়া ইনকিলাব জিন্দাবাদ, জিতিল রে জিতিল, কইন না নি? ভালা কথা কও, কিন্তু নমাজ খান ছাড়িও। দেও, স্লোগান দেও। আর নমাজ ছাড়িয়া স্লোগান দিতে দিতে বেইট ধরিয়া, আমি নিজে দেখছি, কর, ধরছে নি 50,000 টেকা বেইট। বুলে কেনে, বুলে 4 নম্বর ওয়ার্ডর ইগু ইনশাল্লাহ উয়ার ফার বারইয়া যার। বাদে রেজাল্টর বাদে দেখো 150 বুলে ফেইল। 150 বুলে ফেইল। অউ আর তুমার জিতিল রে জিতিল কয় লাভ অইছে নি? এক মাত মাসলা হিকাইয়া দেই। ভোটর স্লোগান যে দিবায় বা চ্যালেঞ্জ মারবায়, বেইট ধরবায়, আমরা ভারতো বেইট কইন নি, ইনো বেইট কইন নি, বাজি ধরইন, বাজি ধরইন। কইও আমি মেহনত করিয়া, আমার দিলে ডাকের, ইনশাআল্লাহ জিতিবা। খালি ইনশাআল্লাহ লাগাই দিও, আর গুনা অইতো নায়। কও সুবহানাল্লাহ। আর যুদি আত উঠাইয়া কও, ইতা এমনে মেহনত করিয়ার নি, এখানে মিস নাই কইয়া যুদি বই রও আর ইনশাআল্লাহ কও না, বাক্কা বড় ইমানদারি মাত এখান মাতিয়ার। যুদি ইনশাআল্লাহ কও না রে ভাই, তুমি গুনা করিলাইছো, শিরিক গুনা। আল্লাহ, আমরা শিরিক গুনা করতাম নায়, আমরারে বাঁচাইও। বাঁচতে গেলে স্লোগান যেগু দিমু ঠিক আছে, নমাজ পড়া লাগবো আর লগে ইনশাআল্লাহ কওয়া লাগবো। কইবা তো ইনশাআল্লাহ? আল্লাজিয়ে কইতরা, "কাদ আফলাহাল মুমিনুন", অউগুলো মানুষ নর নারী, ladies and gents, মহিলা এবং পুরুষ, এরাও কামিয়াব অইগেছইন গি। আল্লাযীনা হুম ফি সালাতিহিম খাশিউন, নমাজ পড়ইন, খালি পড়লে অইতো নায়। মূর্খর কুড়া খাওয়ার কলে উসুম ডুসুম, উসুম ডুসুম সইজ্জা দিলে অইতো নায়। নবীজিয়ে যেলা নমাজ পড়িছইন, আল্লাওয়ালা নমাজ, নবীওয়ালা নমাজ, অলা নমাজ পড়া লাগবো। তউ নমাজ কামিয়াব, অউ নমাজ লইয়া কামিয়াব। আরো একবার স্লোগান দিলাও, জিতিল রে জিতিল। লগে একবার মাশাআল্লাহ কইলাও, জিতিল রে জিতিল। পিয়ারা হাজিরিন, এখন তো রইল টিকেট ওকে অইতে লাগবো না নি? আচ্ছা, বিমানর টিকেট যুদি কেউ হেলো কইয়া কও বুলে, "টিকেট পাঁচটা দিও, কাইল যাইতাম।" হে কইবো নি, "জি আচ্ছা, আসসালামু আলাইকুম", না কইবো, "পেমেন্ট কানো?" কইবো নি? পয়সা লাগবো না নি? না, না অইযিবো? পয়সা লাগবো না নি? বিকাশে দেও আর যেলা দেও। তে ভাই অকল, এখন টিকেট কনফার্ম করবার লাগি 1000 শামীম ভাইয়ে দিছইন। আর বাকি সারায় আত উঠাইছইন, যতর লগে পয়সা আছে। আমি হজরত নগদউদ্দিন সাব জিন্দাবাদ, বাকি নাই। আমার যে কিতাব, ভারতর যে কিতাব, আমার ভারতর যে কিতাব আর বাংলাত, দুইও কিতাবর এখানে হেষ পৃষ্ঠা তো বাকি নাই। আমি হজরত নগদ সাব, অউ যেরার লগে আছে দিবায়, পয়লা আমাদের হিরো হুন্ডা, সোনালি চেহারা, আমার জাকি সাব লন্ডন প্রবাসী, ইনশাআল্লাহুর রহমান, মসজিদে আফফান রাদিয়াল্লাহু তাআলা আনহু মসজিদর কাজর লাগিয়া আপনার আল্লাহ তাআলার বন্দায় নগদ 1 লাখ আর বাকি 4 লাখ, কয় লাখ অইলো? অউ 5 লাখ দিতা। নারে তকবীর। ইতা আর বুঝি না, অউ বাটর একটাউ বালা। আল্লাহরা নগদ 1 লাখ, লগে তো আর লইয়া আইছইন না, বাদে দিবা। আর বাকি 5 লাখ তান তান যেবলা পারইন, ক্রমান্বয়ে, ক্রমান্বয়ে দিবা। খুশ না বেজার আপনারা? নারে তকবীর। দম লও, জোশ মে হুশ রাখো। এবলা তাইন তো ইয়েস নো ইনশাআল্লাহ কওয়া লাগবো। তাইন জানরা, তান তৌফিক আন্দাজা। অইলে 1 লাখ তো আর দিবাউ, সারায় কও আমিন। আল্লাহ, তুমার বন্দারে লন্ডনো অলা টেকা দিও। ই তো মসজিদে আফফানো 1 লাখ কইছি আমরা, যাতে 1 লাখ মসজিদ বানাইয়া দিতে পারইন। ইলা আছইন না নি বাংলাত মানুষ? আল্লাহ, অলা বেশ করি দেও, আল্লায় দিতা পারবা না নি? আমি আতাইয়া দিয়ার, সারায় একবার আমিন কইলাও। আল্লাহ, আপনে দেও, 1 লাখ দিলাউক্কা। অইবো, 1 লাখ, 1 লাখ। না, 1 লাখ, 1 লাখ স্বীকার অইছে মাতি। 1 লাখ ইনশাআল্লাহ কউক্কা। 1 লাখ ইনশাআল্লাহ, আল্লাহ দিব। ইনশাআল্লাহ, কইলে তো ইনশাআল্লাহ। ইনশাআল্লাহ কই দিছইন। নারে তকবীর! নারে তকবীর! হিরো হুন্ডা জাকির সাহাব! আমাদের সৌভাগ্য আইজকে, আমরা ধন্য অইগেছি ইনশাআল্লাহ। আল্লায় তানে সভাপতি তানে বানাইছইন। আয় আল্লাহ, কিয়ামতর দিন আমরা সারারে আর তানে একলগে, আয় আল্লাহ, অউ মসজিদর ঘর ডাব্বা অইবো। নবীজি ড্রাইভার অইবা, দুনিয়ার যত মসজিদ অতা ডাব্বা অইবো, মাদ্রাসা অতা ডাব্বা অইবো, আর নবীজি ড্রাইভার অইবা, আর আল্লাহর নবীজির বাড়িঘর, আর আল্লাহর বাড়িঘর অতা ইঞ্জিন অইবো। কও সুবহানাল্লাহ। জাকির সাবরে আমরার আইজকু যেলা সভাপতি, অলা সভাপতি হিসাবে বানাইয়া জন্নতো একলগে ফুর্তি করাইও, কও আমিন। আল্লাহ তান মা, বাপ, দাদা, দাদি, নানা, নানি, খেশ আকারিব, আমি মুসাফির, আমি যদিও গুনাগার, মুসাফির নায় নি ভাই? আপনারার মেহমান নায় নি? মুসাফির মেহমানর কদর আর ইজ্জত করলে আল্লায় কইছইন, "আমি তুমার ইজ্জত করমু।" আয় আল্লাহ, তুমার বন্দার জমিয়ে মুর্দেগান যত নাম লইলাম, ই সিলসিলাত দেশে প্রবাসে যত আছইন, সারা মুর্দা অকলরে আপনে সওয়াব দেও, কও আমিন। তান জিন্দা অকলরে হায়াতো দৌলতো মালো বরকত দেও, কও আমিন। আর তান হায়াতর তলাইর মধ্যে দীর্ঘদিন আল্লাহ তানে OLA hero Honda, সাব্বাস বেটা আব্বাস, নারে তকবীর। নবীজির চাচাজির নামে তকবীর দিলাম। আয় আল্লাহ, আপনার নবীজির চাচাজির লগে আমরারে জন্নতো রাখিও, কও আমিন। আমার শামীম সাবর 1000রে কবুল ফরমাও, কও আমিন। বেশ লাগতো নায়, 50 জন মানষে 50,000গু টেকা দেউক্কা, ইনশাআল্লাহ। এখন তো আর লগে হকলর নাই। আর 10 জন মানষে 10,000টা টেকা দেউক্কা। জলদি দেও, আমি ওয়াজর হবে আরম্ভ নি অইছে। ওয়াজ হবে মেইন রোডো, বাইপাসো যাইতো, বাইপাসো যাইতো। হবে তো মেইন রোডো, হবে সাজাইয়ার। হুশ করো বেরোদর ও শুনানো শামিয়া, খাতা লইয়া যাইরে। ও ভাই, আপনার বাড়ি কানো? খাতা লইয়া যাইরে গিয়া তলফানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো। তুমি কান্দো রে ময়না পাখি, কার লাগিয়া গুরমা ফুলাও রান্দো। কও লা ইলাহা। জুরে, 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 জুরে লা। ভাই, এখান কথা নিরিবিলি হুনউক্কা। আমি প্রথম থাকি জন্নতর সার্টিফিকেট, টিকেট ওকে লাগি আমল কিতা করতাম, আল্লাহ কার নাম, কিলা দয়াল, কিলা গুনা, ওটা মনো রইছে নি? এখন আল্লাহর জন্নতর টিকেটরে ওকে করবার লাগি পয়সা উঠানি আরম্ভ করছি। কইছলাম, আনা পয়সায় টিকেট অয় না। 1 লাখ আমার সভাপতি সাব তানে দোয়া করবা তো। যাতে আগামী বছর আইয়া তাইন নিজে ইচ্ছা করিয়া, অত বড় মুখ বানাইয়া কইন, সারায় দোয়া করিয়া দিছলায়, আল্লায় আমারে বহুত দিলাইছইন, আমি ইবারও আরো 1 লাখ দিলাম। আল্লায় পারবা না নি? কও আমিন। আচ্ছা, শামীম ভাইর বাদে 2 নম্বর 1000টা টেকা নগদ কে দিতা? নগদ, নগদ, নগদ উদ্দিন সাব জিন্দাবাদ। বাকি বাদে কইবা, একটু পরে কইবা। পয়লা নগদ 500 টেকি 20 জনে দেউক্কা, 10 জনে 1000 করি, আর 500 টেকি আরো 20 জনে 20 খান। দেও, জলদি দেও। আব্দুল জব্বার নগদ দিলাইছে। আব্দুল জব্বার সাব নগদ দিলাইছইন, দুইজন অইছে নগদ। মাশাআল্লাহ, নারে তকবীর। জনাব আব্দুল জব্বার সাহাব। ভাই, 3 নম্বরে 1000 টেকা জলদি দেও। ওবায় থাকি দেও রে বা, ইনু পয়সাওয়ালা মানুষ না। ওবায় থাকি দেও। 1000, 1000 করি দেও, দেও। আর যুবক অকলে 500 করি জলদি দেও। আফতাব ভাই, খানি। ভাই, 500 করি দেও 20 জনে। অনু কইলে টিকেট লাগে। আনা পয়সায় টিকেট অই যিবো নি? পাবেল 500 টেকা। মোহাম্মদ পাবেল 500। পাবেল 500 টেকা। পাবেল। আর হুজুরেও আর দিয়া দিও বাদে। আল্লাহ, আমার পাবেল ভাইর কবুল ফরমাও। তিনটা, আচ্ছা, 500 টেকি 20টা কইছি। মোহাম্মদ আজাদ। আজাদ ভাই, দুইটা আইছে। তিনটা আইছে 500 টেকি। আর 17টা লাগে। ও আমার উবানোর ভাই এনো গুন বালা। ও যেলা দাঁড়াই আছইন, এরা বালা, বনো থাকি দিরা না রে ভাই, ইটা কিতা আনলো? সুহেল আহমদ, সুহেল আহমদ ভাই। 1000? আমার সুহেল ভাই কে? নারে তকবীর। 1000 টেকা দেও। আচ্ছা, এক কাম করো, বুঝছি আমি, আমি যেটা বুঝবার বুঝি লাইছি, মাল্টিভিটামিন আমার টাইন তো, অ্যান্টিবায়োটিক আমার টাইন নায় নি। এক চাইরজন মানষে আটিলাও, মানষে দিবা। থুড়া আটিলাও। মানষে আতো দিবা। 500 টেকিও দিও, 100 টেকিও দিও, 50 টেকিও দিও, থুড়া আটিলাও। থুড়া আত লইয়া আটিলাও। তকি লইয়া, তকি লইয়া আটো, মাশাআল্লাহ। উঠো, ওবা থাকি উঠো, ওবা থাকি উঠো। এরে, উবা হুনো। উবানোর ভাইয়াইন যেরা, আপনারা থুড়া আটো না, একদম তাই আটো। ও 100, 200, 50, 10 টেকা, 20 টেকা দিলাও। খাড়ুয়া মারি দেই, খাড়ুয়া মারি, চান্দার বেজাল শেষ। চান্দার বেজাল শেষ করি লইতাম, বাদে খালি ওয়াজ। বাদে খালি ওয়াজ অইতো। চান্দার ঝামেলা খাড়ুয়া মারিলো। খাড়ুয়া যখন এক ঢেউ উঠি গেছে, ই বাদে আর ই ঢেউ না, বাদে খালি ওয়াজ, বাদে খালি আঞ্জন মাঞ্জন। ঠিক আছে নি? দেও, দিলাও। দেও। মারো, খাড়ুয়া মারিলাও। সারাই দেও। আইছে। ভাই, 500 টেকি কিন্তু 17টা আওয়া লাগবো। 500 টেকি 17টা আওয়া লাগবো। আয় আল্লাহ, আমার সভাপতি সাবর হিম্মতে, বাকি সারায় হিম্মত করউক্কা রে বাপ। খানো 1 লাখ, হ্যাঁ? ভারতর ভাষায় কইন হাইর করি দি বাইর নাম, নায় নি? ইতা কিতা হারলো? দেও জলদি। উবানো যারা সারা তুড়া তুড়াও দেও, যা পারো দেও। ডিমান্ড নাই, ডিমান্ড নাই। উবানো এরা দেও। যাইন যত পারো শরিক অই যাও। মদিনাত খবর যাইতো ছবি সহ। কানো খবর যাইতো? তে পকেটে দি আত দেও বা, পকেটে দি আত দেও, দেও। ও ভাই, জন্নতর টিকেট লাগে না নি? আচ্ছা, যেরায় আপনার রিজার্ভেশন করতায় না, এরা কম কমউ দেও, চালু বেলা। তবে অই যাউক টিকেট। দেও মাশাআল্লাহ, জলদি দিলাও, জলদি লইয়াও, জলদি লইয়াও। উবানো এরা দেও। 1000 টেকি কইলাম 10টা, আইছে তিনটা। মাশাআল্লাহ, মাশাআল্লাহ, জাযাকাল্লাহু খায়রা। আয় আল্লাহ, 1000 টেকি কইছিলাম 10টা, আইছে তিনটা। ও ভাই, অখন আমার সভাপতি সাবে আমারেও মায়া করি হাদিয়া দিছইন। খুশ না বেজার? ও, চাইন চাইন খুশ, আর না দিয়া খুশ। আচ্ছা, 1000 টেকি তিনটা আইছে, আইতো সাতটা, আর 500 টেকি আইছে চাইরটা, আইতো আরো, না, আরো 16টা আইতো। জলদি দেও। না অইলে আর ওয়াজ অইতো না। ও আল্লাহ, কইলাম করি খালি 10 টেকি বেশি রে। আমি সুবিধা করি দিলাম বুলে মানুষ এইবার টাইয়ার মাঝে উঠতা, ঠান্ডার মাঝে দিতা। ইন্না লিল্লাহিল আযীম, ইতা কিতা? ও বা, 500 টেকি সইও দেও, আরো 16টা দেও জলদি। ও হোটেলো বইলে, জুড়িত বইলে চা খাইয়া শেষ। দেও রে বা, দেও, বেশ করি দেও। ও ভাই, 17টা 500 টেকি আইছে, আত উঠাইয়া ওয়াদা করিলাও। আত উঠাইয়া কও বুলে, "হুজুর দিমু", অইবো, অকলে অইবো। 17 জনে কইলাও, 17 জন মানষে। 500 টেকা করি। 17 জন মানষে। আর 1000 টেকি কইছিলাম 10টা, আইছে তিনটা। 1000 টেকি 10টা লাগে, বাকিও লেখাও। বাদে দিবে। বদরুল ইসলাম, 1000 টেকা। 500 টেকা দিবা, দাস বাজার। ইনু লেখালেখি যাইতো নায়। ইনু আনা লেখি আল্লারে ঠকতে আর ঠকিলিছো যাও। আচ্ছা, আর লেখতেও আপনারা পারলে লেখউক্কা। সেলিম আহমদ, 1000 টেকা। সেলিম ভাই 1000 টেকা দিবা, আল্লাহ আপনে কবুল ফরমাও। দিতায় না নি আর 500 টেকা? ও ভাই। না বা 10, আমি 20টা কইছিলাম না নি? তিনটা দিছো, চাইরটা দিছো, আচ্ছা, আরো ছয়টা 500 টেকি দিলাম, যাও। যারার লগে আছে। ছয়টাটা দিলাম। আর 1000 টেকি কইছিলাম না নি আমি 10টা, চাইরটা আইছে, আরো এগু দিলাম, যাও, পাঁচটা ছাড়ি দিলাই। আর 1000 টেকি একটাতা রইছে, দেও রে বা, আল্লার ঘরো দিতে, আমারে না। এমন আহমদ, মরিল মিয়া। আমার এমন আহমদ সাবে কত? 1000। 1000 দিবা, তে তো বাকি না নি? আচ্ছা, মরি মিয়া এমন আহমদ সাবে 1000, ও 5000ও গেল, কিন্তু কিগু বাকি পড়ি গেছে। কইছিলাম নগদ 4000 আইছে, 1000 টেকি চাইরটা আইছে, আরো একটাতা চাইছিলাম নগদ আইতো রে বা, একজন নাই নি hero Honda, hero Honda একজনতা নাই নি, 1000টা টেকা নগদ দিতা। আল্লায় যারারে দিছে, প্রবাসী এরায় দেউক্কা না, আর মাত্র পাঁচটা 500 টেকি নাই নি। ইতা শুনলাম পয়সা আলা মানুষ জুড়িত। শুনলাম পয়সা আলা মানুষ। আচ্ছা, জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। কইয়ার তো বাকিও লেখাও, 1500 বাকি লেখাও, বাকি অইলে অই যায়, বাকিও লেখাও। আর 1000 টেকি একটাতা নগদ। মাশাআল্লাহ, জাযাকাল্লাহু খায়রা। আয় আল্লাহ, আপনে কবুল ও মঞ্জুর করুন। ভাই, জনাব খালামিয়া সাব, ওই তো গেছে গি ফাঁসর দাগো। 1000 টেকা, নারে তকবীর। আয় আল্লাহ, আপনে কবুল করো, মঞ্জুর করো। আয় আল্লাহ তাআলা, অত মানুষ লইয়া দোয়া করিয়া, আয় আল্লাহ, আমরারে ইমানর তলে মেহনত করার তৌফিক এনায়েত করো, কও আল্লাহুম্মা আমিন। তিনটা 500 টেকি অইলে অই যায়, লেখাই দাও না। তিনটা 500 টেকি। মাশাআল্লাহ, জাযাকাল্লাহু খায়রা। আয় আল্লাহ, একটা 1000 টেকি আর তিনটা 500 টেকি দিতায় না নি, ওয়াজ করতাম না নি? বাদে দিতায়, বাদে দিতায় না নি? আচ্ছা, টিকেট নেও। টিকেট নেও গিয়া কনফার্ম করিলাও, পয়সা বাক্কা তো আইছে। তিনটা 500 টেকি কইছিলাম, বাকিও লেখাইতায়। শয়তানরে বন্ধু বানাইবার লাগি, জাহান্নাম খরিদ করবার লাগি অভাব নাই, বহুত রাস্তা, বহুত ব্যবস্থা। আর জন্নতো যাইবার লাগি, আল্লারে পাইবার লাগি এক রাস্তা, এক ব্যবস্থা। মাত মনো রইবো নি? দুজখো যাইবার লাগি, শয়তানর বন্ধু অইবার লাগি বহুত ব্যবস্থা, দুজখো যাইবার লাগি বহুত রাস্তা, কুনু অভাব নাই। और जन्नत जैसे नियामत पाने के लिए एक रास्ता, एक व्यवस्था। ই রাস্তা অইলো গিয়া, صلوا كما رأيتموني أصلي। আমরাও পাইছি না। আমরার আলিম উলামা হক্কানি হুজুর অকলে যে প্রশিক্ষণ দিছইন, যেটা শিক্ষা দিছইন, অউ শিক্ষা হিসাবে সহিভাবে অখ তাইলে নবীর গঠনে মহিলা এবং পুরুষে যদি নমাজ আদায় করি, অউ নমাজর নাম অইলো গি নবীওয়ালা গড় গঠনে নমাজ, নবীওয়ালা নমাজ, আল্লাহওয়ালা নমাজ, নবীওয়ালা রুকু, আল্লাহওয়ালা রুকু, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া, নবীওয়ালা মাত, আল্লাহওয়ালা মাত, নবীওয়ালা হুতা, আল্লাহওয়ালা হুতা। কও সুবহানাল্লাহ। সুবহানাল্লাহ। নবীজির তরিকায় হুতিবায়, ঘুমাইবায়, নানি? আল্লায় কইবা, "আমার বন্দায় আমার নাম লইয়া মিনিস্টার মোবাইল অগুরে সাইলেন্ট বন্ধ করিয়া দুই আত হরগালাত হুতাইয়া থইয়া, আর হে আল্লাহুম্মা বিইসমিকা ওয়া আমুতু আহইয়া কইয়া, আল্লাহ, তুমার নামে ঘুমাইয়া তুমি উঠাইয়া ফজর পড়াইতায়, এশা পড়ি হুতি রইছে।" আল্লায় কইবা, "যা, যা, যখন আমারে স্মরণ করি ঘুমাইরে মোবাইল হরাইয়া, আমি এনাফ, আমি তোর দায়িত্ব লইলাইছি।" আর আল্লায় যদি দায়িত্ব লইলাইন, ই মানষর আর চিন্তা আছে নি? এত সুন্দর বয়ান করিয়ার আর পয়সার লাগি মানুষ পাগল অইগেছইন কিতা? হ্যাঁ? অউ যে কথাখান কইয়ার, আইজকে রাইত যদি তো সারা মানষে অউ আমল অখান করি, আল্লায় নু জন্নতর টিকেট ওকে করি দিলাইবা। হুতিতে সময় বেশ না, 2 মিনিট সময়। কয় মিনিট? 2 মিনিট। আল্লারে স্মরণ করিয়া কুলহু আল্লাহ, ইন্না আতাইনা, আস্তাগফিরুল্লাহ পড়িয়া, আর আরবিতে যদি জানো বালা কথা, আল্লাহুম্মা বিইসমিকা ওয়া আমুতু আহইয়া কইয়া হুতিলে আল্লার নামে, আর যদি জানো না আরবি ভাষাতে কইও, "আল্লাহ, তুমার নামে ঘুমাই দিয়ার, বিসমিল্লাহির রহমানির রহিম।" মোবাইল না। আল্লায় কইবা, "ও ফিরিস্তা অকল, আমার ইগে মোবাইল প্রত্যেক দিন চায়, আইজ আর বাদ দিলাইছে, আইজ থাকি হুততে আর মোবাইল চাইতো নায়। মোবাইল থইয়া আমার নাম লইয়া ঘুমার। আমি আল্লাহ তার লাগি এনাফ, আমি হামেশা তারে শয়তান থাকি বাঁচাইমু।" আল্লায় যখন জিম্মা লইবা, আর চিন্তা আছে নি? আল্লাহ, অউ অতা মিজাজ লইয়া পড়াশুনা করিয়া ঘুমাইবার তৌফিক এনায়েত করো, কও আল্লাহুম্মা আমিন। ভাই, আমি ইদানিং সর্বোচ্চ 35 মিনিট, আধা ঘন্টা, আধা ঘন্টার উপরে কুনুখানো দেই না। আপনারার লাগি আমি বুয়া থাকি লাগাইয়া আমার লগে ঘড়ি 1 ঘন্টা 3 মিনিট দিছি, কউক্কা সুবহানাল্লাহ। 1 ঘন্টা হার্টর বেমারি, আমি 35-র উপরে রেকর্ড নাই, ইদানিং ইবার করছি না। আমি আপনারারে 1 ঘন্টা 3 মিনিট দিছি। আল্লাহ তাআলা कहने सुनने से ज्यादा अमल करने की तौफीक अता फरमाए। বালা জাগার কচু অইলে তুড়া জালে হিজি যায়, আর বালা সম্মানী মানষর জ্ঞানী আওলাদ যদি অয়, দুই চাইর কথায় এক কথাও কাফি। जन्नत जैसे नियामत अगर चाहिए तो एक रास्ता, इहदिना सिरातल मुस्तकीम, এক ব্যবস্থা, নবীজির তরিকায় নমাজ অইতো। আর আমরা আল্লার পিয়ারা বন্দা, আল্লার হুকুম আহকামরে মানতাম, স্লোগান যেগু দিছি, নমাজর ওয়াক্ত আইলে নমাজ পড়ি লিতাম। আয় আল্লাহ, আমরারে জান্নাতুল ফিরদৌসো আর অতা সদকা খয়রাত সারা কামো লাগাইয়া এক লগে যেলা থাকতাম পারি, আমলে সালেহ করার তৌফিক আতা ফরমাও। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমি এক জবানর মানুষ, এক কথার মানুষ, ইপার হিপারে 5 বছর থাকি ইফিরা লাগাইয়া পাঁচবার বিদায় বাংলার মানষে দাওয়াত করইন, ইনভাইট করইন, আমি টাইমরে গুরুত্ব দেই। সাহাবিহি ওয়া সাল্লাম, আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো, তুমি আল্লাহ মেহেরবান। খালিক ও মালিক ও আল্লাহ, করিম ও গফফার। বান্দি গুলামের সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা আল্লাহ মাথায় লইয়া, দরবারে আসিনু বাগরা ভিখারি সাজিয়া। গুনাগারও যদি আল্লাহ হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতেতে তার। বালা থাকি বুরা থাকি নেখে বুঝিত আমরার বেদন। তুমি বিনে কেউ নাই, আল্লাহ দিলে আগাইয়া, কুথায় যাইমু ফিরি আইমু ঘুরিয়া ঘুরিয়া। আল্লাহ, এই মসজিদে উসমান ইবনে আফফান রাদিয়াল্লাহু তাআলা আনহুর নামে, এ আল্লাহ, এই মসজিদরে কবুল ফরমাও। আল্লাহ, মসজিদ কমিটিরে কবুল ফরমাও। আয় আল্লাহ, আমার জাকির সাহাব, লন্ডন প্রবাসী সভাপতি সাহাব, 1 লক্ষ টেকা দিছইন। আল্লাহ, আপনার কুদরতর ডাইন আত দি কবুল ফরমাও। ইতা মানষে তো হামেশাউ দেইন দিবা। আল্লাহ, এই 1 লাখর বদলা তুমি লক্ষ কোটি কোটি টেকার ইনকাম তানে হালাল দেওয়াইও, ইয়া আল্লাহ। তান জমিয়ে মুর্দেগানরে আপনে এর সওয়াব দি মালামাল করি দেও। শরিক অইছইন, মেঘর জড়ির খলে চান্দা দিছইন। আল্লাহ, রহমতর জড়ি দি সারা জমিয়ে মুর্দেগান।